ఇద్దరిలా తెరుచుకుంది లోపల ఒక నీడ, అద్దంలో ప్రతిబింబించే ఒక జ్ఞాపకం. ఇద్దరి కోసం కట్టిన సామ్రాజ్యం అది, కానీ నిశ్శబ్దమే ఇప్పుడు ఏకైక నిజం పల్లెంలో. ఆ లేఖ మండుతోంది, ప్రేమ లేదు, అదే నా తల రాత. నేల చెక్కలు పగులుతున్నాయి, ఇక వెనక్కి తిరిగేది లేదు. ఆకర్షణ శక్తి నా కవచాన్ని లోతుల్లోకి లాగుతోంది. అక్కడ పాతాళ నగర రహస్యాలు నిద్రిస్తున్నాయి ఊపిరితిత్తుల్లోకి. ఆకుపచ్చ నీరు చేరింది, మునిగిపోతున్న ప్రపంచం బరువు నన్ను కిందకు అదిమేస్తోంది. వెలుగు కోసం వెతుకుతూ రాతి గుండెను పట్టుకున్న అదొక ఊదా రంగు స్పందన. తెలియని శక్తి అది చర్మం కింద పాకుతోంది. ఎముకలను విరుస్తోంది. తుప్పును బురదలు చీల్చుకుని పైకి వస్తున్నా, నా ఊపిరి ఆగిపోతోంది. సమయం మించిపోతోంది, చేతిలో కత్తి ముక్కలైంది. సెటిలైట్లు మెరుస్తున్నాయి, నీ బంగారు కల నుండి నేను మేల్కొంటున్నా. ఒక అడుగు, రెండు అడుగులు అగాధాన్ని దాటుతూ, నీ వలలో చిక్కుకున్న తోరేలుని నేను. దాన్ని పీకి పారేయ్, హృదయం రాయిలా మారని. వెన్నుపోటు పొడిచిన వారికి క్షమాపణ లేదు. ప్రేమ బలహీనమైతే ఈ రాక్షసుడిని నిద్రలేవని. నా కళ్ళలో ఊదా మంటలు మండుతుండగా బాధను భరిస్తా, ఆ తెగులును ఆహ్వానిస్తా. శూన్యంలో తయారయ్యాను, ఇక యుద్ధం మొదలవ్వని. నువ్వు సృష్టించిన పీడకలను నేను. గాలిలో రెక్కలు విప్పుతూ సూర్యునిపై నీడలా నువ్వు గెలిచావనుకుంటున్నావు, కానీ నేను ఇప్పుడే మొదలు పెట్ట. చౌరస్తాలో దిగుతుంటే విగ్రహాలు వణుకుతున్నాయి. నువ్వు లాక్కున్న ప్రతిదీ తిరిగి తీసుకోవడానికి వచ్చాడాలు. ఎత్తు పిరికివాడా, నీ గోడ వెనుక దక్కోని అద్దం మేడాడు. నీ కీర్తి కూలిపోవడాన్ని చూస్తానా, దైవ భీతి లేని చేతి ముందు. నీ హెక్స్టెక్ బొమ్మ ఎంత, నువ్వు నిలువునా ఎలా కూలిపోతావో చూడు. నీ గొంతు మీద కత్తి, నీలో భయాన్ని చూస్తున్నా. నిన్ను బ్రతకనిద్దామనుకున్నా, వదిలేద్దామనుకున్నా, కానీ ఆకాశం చీలుతోంది, వాస్తవం వంగుతోంది. మానవ కథ ఇక్కడితో ముగిసింది. నువ్వు మనిషివి కాదు, కేవలం ఒక డొల్ల బావి అరుగున పుట్టిన ఒక మృగానివి నువ్వు.